ओम ओम शिव नाम निविभाविते अंतरंगे महति ज्योतिषिमानिनी मयार्थे दुरितानि अपयान्ति दूर दूरम मुहुरायान्ति महान्ति मंगलानि स्मृते सकल कल्याण भाजनम यत्र जायते पुरुषस्तमजम नित्यं व्रजामि शरणं हरिम हरि ओम। शन्नो मित्रस्य वरुणः शन्नो भवतु अर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांति। सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। यच्छन्दसाम छन्दोभ्योऽध्यमृता स्तम्बभुवः समेन्द्रो मेधया कृणोतु अमृतस्य देवधारणो भूयातं शरीरं मे विचष्टनं जिह्वा मे मधुमत्तमा कन्नाभ्यां भूरिविश्रुवं ब्रह्मणकोशोऽसि मेधया पिहितः श्रुतं मे गोपाय। ॐ शान्ति शान्ति शान्तिः। अहं वृक्षश्चरेरिव कीर्तिपृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनी स्वमृतमस्मि द्रविणगुं सुवर्चसं सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम्। ॐ शान्ति शान्ति शान्तिः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। आप्यायस्तु ममांगानि वाक्पाणि चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निर्माकरोत् अनिराकरणमस्तु अनिराकरणं मे अस्तु। तदात्मनि निरतेय उपनिषत्सु धर्माः ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्मवेधि वेदस्य म अणीस्थः श्रुतं मे मा प्रहि प्रहासीः। अनेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ भद्रन्नो अभिवातयं मनः। ॐ शान्ति शान्ति शान्तिः। ॐ भद्रं कन्येभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठु वागुंसन्तनूभिः यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासंप्रदायकर्तृभ्यो वंशर्षिभ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि अधीहि भोः भगवः। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् नारायणम् पद्मभुवम्
वसिष्ठम शक्तिं च तत्पुत्र पराशरम च व्यासम सुखम गौड़पदम महांतम गोविंद योगींद्रमठास्य शिष्यम श्री शंकराचार्य मठास्य पद्मपादम च हस्तामलकम च शिष्यम तम तोटकम वार्तिककारम अन्यान अस्मद्गुरून् संततमानतोऽस्मि श्रुति स्मृति पुराणानाम आलयम करुणालयम नमामि भगवत पाद शंकरम लोकशंकरम यदविद्या विलासेन भूत भौतिक सृष्टयः तम नौमि परमात्मानं सच्चिदानंद विग्रहं शंकरं शंकराचार्यं केशवं बादरायणं सूत्र भाष्य कृतौ वंदे भगवन्तौ पुनः पुनः। अतः श्री दक्षिणामूर्ति स्तोत्रम् मौन व्याख्या प्रकटित परब्रह्म तत्त्वम् युवानम् वर्षिष्ठान्ते वसतृषिगणैः आवृतम् ब्रह्मनिष्ठैः आचार्येन्द्रम् करकलितचिन्मुद्रमानन्दमूर्तिम् स्वात्मा रामम् मुदितवदनम् दक्षिणामूर्तिमीडे विश्वम् दर्पणदृश्यमाननगरी तुल्यम् निजान्तर्गतम् पश्यन् आत्मनि मायया बहिरिवोद्भूतम् यथा निद्रया यस्ताक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदम् प्राक् निर्विकल्पम् पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावी इव विजृम्भयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकम् असत्कल्पार्थकं भासते साक्षात् तत्त्वमसि इति वेदवचसा यो बोधयति आश्रितान् यः साक्षात् स्मरणात् भवेत् न पुनरावृत्ति भवाम्भो निधौ तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिःस्पन्दते जानामि इति तमेव भान्तमनुभाति एतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये देहं प्राणमपि इन्द्रियाणि अपि चलां बुद्धिं च शून्यं विदुः श्रीबालान्धजडोपमान्तुम् अहमिति भ्रान्ताभृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रः कर्णोपसंहरणतो यो अभूत् सुषुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये बाल्यादिषु अपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तान् अनुवर्तमानमहम् इति अन्तःस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो भद्रया मुद्रया तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामिसम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्रादि आत्मना भेदतः स्वप्ने जाग्रति वा य एष पुरुषो माया परिभ्रामित तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये भूरं भांसि अनिलो अनलो अम्बरमहर्नाथो हिमांशुः पुमान् इति आभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकं नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्मात् विभो तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मात् अमुष्मिं स्तवे तेनास्य श्रवणात्
तदर्थ मननात् ध्यानात् संकीर्तनात् सर्वात्मत्व महाविभूतिरहितं स्यात् ईश्वरत्वं स्मृतः स्वतः सिद्ध्येत एतत् पुनरष्टधा परिणतं च ऐश्वर्यमव्याहतम्। वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदैवं जननमरणदुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धाः शिष्याः गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्नसंशयाः। अङ्गुष्ठतर्जनीयोगमुद्राव्याजेन देहिनां श्रुत्यर्थं ब्रह्मजीवैक्यं दर्शयन्नोऽवतात् शिवः। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं मन्नाथं परमात्मानं प्रणतोऽस्मि सदा शिवम्। प्रणतोऽस्मि सदा शिवम्। इधर ఇంతకీ ఇప్పటి వరకు ఎవరికి చెప్పారు అంటే యుక్తుడైన వాడికి ఏం చెప్పారు? అయుక్తస్య కస్మాత్ బుద్ధి వా నాస్తి ఇది ఉచ్యతే. అయ్యా, ఇంతవరకు అంతఃకరణలో ఏకాగ్రత ఎవరికైతే ఉంటుందో వాడికి ఇవన్నీ అని ఇప్పటిదాకా చెప్పావు కదా. అసలు అంతఃకరణలో ఏకాగ్రత లేకపోతే వాడికి బుద్ధి ఎందుకు ఉండదు అసలు అని ఓ ప్రశ్న వేశాడు. ఎక్కడ చెప్పుకుంటున్నావు ఇవన్నీ? స్థితప్రజ్ఞుడి లక్షణాల గురించి మాట్లాడుకుంటున్నాం. ఆ స్థితప్రజ్ఞుడి లక్షణాల్లో అయుక్తస్య కస్మాత్ బుద్ధి నాస్తి ఇది అంటే, అంతఃకరణమునందు ఏకాగ్రత స్థితి లేని బుద్ధి లేని వాడికి బుద్ధి ఎందువల్ల ఉండదు అంటే ఉచ్యతే చెబుతా అంటాడు. ఏం చెబుతున్నట్ట? ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతి తదన్య హరతి ప్రజ్ఞాం వాయుర్నామివాంభసి. వాయుర్నావా ఇవాంభసి, వాయు నావం ఇవ అంభసి. అంటే ఇంద్రియాణామితి, ఇంద్రియాణాం హి యస్మాత్ చరతాం స్వస్వ విషయేషు ప్రవృత్త ప్రవర్తనమానానాం యత్ మనః అనువిధీయతే అనువర్తతే తత్ ఇంద్రియ విషయ వికల్పనేన ప్రవృత్తం మనః అస్య యతేహే హరతి ప్రజ్ఞాం ఆత్మానాత్మ వివేకజాం నాశయతి. కథం వాయుః నావం ఇవ అంభసి ఉదకే జిగమిషతాం సాంయాత్రికాణాం మార్గాత్ ఉద్ధృత్య ఉన్మార్గే యథా వాయుః నావం ప్రవర్తయతి ఏవం ఆత్మవిషయాం ప్రజ్ఞాం హృత్వా మనః అన్య విషయాం కరోతి అని మనకి చెబుతున్నారు. ఉదాహరణతో సహా చెబుతున్నాడు పాపం స్వామివారు. ఆయన పని మన రక్షించడమే కదా. మరి అంటే సమాహితమైన అంతఃకరణ లేనివాడికి అంటే అసమాహిత అంతఃకరణుడు అందాం. వాడికి ఆత్మజ్ఞానం ఎందుకు సంభవించదు అంటే ఇంద్రియాణం హి చరతాం యన్ మనో అనువిధీయతే తదస్య హరతి ప్రజ్ఞాం. ఎట్లా? వాయుర్నావమివాంభసి అన్నాడు. ఖచ్చితంగా చెబుతున్నాడు ఎందుకో హి, ఎందుకంటే స్వస్వ విషయేషు వారి వారి విషయాలు తమ తమ విషయాలలో. విషయం అంటే ఏంటంటే మనకు తెలుసుగా, విషయము అంటే ఇంద్రియలతో వస్తువుల మీద ప్రాపంచిక విషయాల మీద శబ్దస్పర్శ రూపరసగంధాదులు ప్రవర్తించే తీరు.
చెరతాం ప్రవర్తిస్తూ ఉంటాయో ఆ ఇంద్రియముల యొక్క ఇంద్రియములకు అంటే ఇంద్రియములను మనః ఎట్లా అయితే మనసు అనుసరించిపోతూ ఉంటుందో అంటే ఇంద్రియాలు వెళ్తున్నాయి దాని ఇష్టం వచ్చినటువి దాని వెనకాల మనసు వెళ్తోంది అప్పుడు ఆ మనసు ఏం చేస్తుంది ఈ యతి ఎవరైతే సాధకుడు ఉన్నాడో వాడికి యతి ఎందుకు అయ్యాడు వాడు ఏ స్థితికి వచ్చాడు అంటే ఒకవేళ వాడు ఇంద్రియములను అదుపులో ఉంచుకున్నట్లయితే ఆయన ఏ స్థితిలో ఉంటాడు నిత్యానిత్య వస్తు వివేకము ఇత్యాది చతుర్ సాధన చతుష్టయ సంపత్తి కలిగిన వాడై ఉంటాడు ఆత్మానాత్మ వివేక జ్ఞానం కలిగిన వాడై ఉంటాడు కానీ ఇంద్రియాల వెనక మనసు పరిగెడుతూ ఉంటే అలాంటి జ్ఞానము కలిగిన ఆ తత్వజ్ఞానాన్ని అనేటటువంటి అంబసి నీళ్లల్లో వాయువు ఏ విధంగా అయితే పడవని ఎడాపెడా హరించి పాడేసి ముంచేస్తుందో అలా ఈ బుద్ధి వెనక బుద్ధి ఇంద్రియ ఈ మనసు ఇంద్రియాల వెనకాల పరిగెడుతూ ఉంటే తత్వజ్ఞానం మునిగిపోతుంది నాయన అని చెప్తున్నాడు. అంటే అసమాహితుడైన అంతఃకరణములు ఎవరికైతే ఉంటాయో అలాంటి యోగికి ఆత్మజ్ఞానం సంభవించదు. ఎందుకుట? ఈ శబ్దస్పర్శ రూపరస గంధాలు అనే విషయాలు ఉన్నాయి కదా, ఇవి ప్రవర్తిస్తూ అవేం చేస్తాయి, త్వక్షక్షు శ్రోత జిహ్వాగ్రాణాలి ఇంద్రియాలని వాటిని అనుసరించి మనసుని విషయాల వైపుకు మరలుస్తాయి. అంటే ఈ శ్రోత్రాది ఇంద్రియాలకి ఏ విషయాల మీద మనసు పోతుందో వాటి మీదకే ఆ మనసు పోతూ ఇప్పుడు మనసు ఎక్కడుందండి అంటే ఇంద్రియాల మీద ఉంది. కనుక ఈ యతి యొక్క ఆత్మానాత్మ వివేకము అనేటటువంటి దాని వలన జనించాల్సినటువంటి ఆత్మతత్వం అనే విషయం అనే ఆ ప్రజ్ఞ ఆ జ్ఞానం హరించిపోతుంది. ఎట్లా అయితే ఉదకంలో అంటే నీళ్లల్లో పడవలో ప్రయాణం చేసేవారు ఆ నావేం చేస్తుంది అంటే గాలి బాగా వీస్తుంది అనుకోండి, మనం ఎలా వెళ్ళాలంటే ఆ గాలికి పడవ ఇటు కొట్టుకుపోతుంది, ఒకవైపు కొట్టుకుపోతూ ఉంటుంది. అంటే ఒకవైపుకి ఏ పద్ధతిలో వెళ్ళాలో నావ ఆ పద్ధతిలో వెళ్ళట్లేదు, మరల్ చేసి ఇంకో మార్గంలోకి తీసుకెళ్ళిపోతుంది. అలాగే ఎవడైతే యోగికి ఈ అంటే సమాహితమైన అంతఃకరణ ఉండదో వాడు ఆత్మజ్ఞానం వైపు ప్రయాణం చేయకుండా ఇంకోవైపు పోయి విషయలోలుడైపోతున్నాడు కాబట్టి ఆత్మజ్ఞానం సిద్ధించదు అని చాలా సుస్పష్టంగా చెప్పేశారు. యతతో హ్యపి ఇది ఉపన్యస్తస్య అర్థస్య అనేకధ ఉపపత్తిం ఉక్త్వా తంచ అర్థం ఉపపాద్య ఉపసంహరతి. ఏమని, తస్మాద్ యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియాణి ఇంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. ఇంద్రియాణాం ప్రవర్తౌ దోషః ఉపపాదితః యస్మాత్ తస్మాత్ యస్య యతేహే హే మహాబాహో నిగృహీతాని సర్వశః సర్వప్రకారైహి మానసాదిభేదైహి ఇంద్రియాణి ఇంద్రియార్థేభ్యః శబ్దాదిభ్యః తస్య ప్రజ్ఞ ప్రతిష్ఠిత అని తర్వాతి శ్లోకం 68వ శ్లోకంలో చెబుతున్నారు. ఏమిట అంటే, యతో యతతో హ్యపి అని మనకి అన్ని ఇంద్రియాలని తాను అదుపులో పెట్టుకున్నా ఏ విషయాలైతే
ఇంద్రియాలని అదుపులో పెట్టుకున్న వాడికి అనే విషయాలతో ఇప్పటి వరకు చెప్పబడ్డాయో అది పునరుక్తిగా మనం భావి యథాతో అహపి కౌంతేయ తాని సర్వాణి సంయమ సమం సమయం సమయ సంయమ్య తర్వాత నాస్తి బుద్ధిక యుక్తస్య ఈ శ్లోకాలన్నీ ఒకదానికి ఒకటి రెండు సార్లు మూడు సార్లు చెప్పినట్టు అనిపిస్తోంది కదా. ఇది రెండు మూడు సార్లు చెప్పింది కాదు నాయన అని అది ప్రతిష్ఠితం అవటానికి, అంటే మన యందు బాగా దృఢంగా ఉండటానికి అని అనేక కారణాలని మనకి చూపించారు. ఛాయతో విషయాన్ పుంసాన్ ఇట్లాంటి అనేక విషయాల్ని చూపించి ఏదైతే చెప్పాలనుకున్న విషయం ఉందో ఆ విషయాన్ని స్థాపించటానికి అనేకమైనటువంటి ఉపపత్తులు చూపించారు, అనేకమైన ఉపపత్తులు చూపించారు కనుక ఇది పునరుక్తి అని అనకూడదు అని చెబుతూ తస్మాద్యస్య మహాబాహో నిగృహితాని సర్వశః ఇంద్రియాణి ఇంద్రియార్థేభ్యశ్చ ప్రజ్ఞ ప్రతిష్ఠిత అని మనకి ఇక్కడ చెబుతున్నారు. నాయన ఈ విషయములు ఇంద్రియముల యందు ప్రవృత్తి దోషం రూపమైంది కనుక ఎవడి యొక్క ఇంద్రియాలు ఇంద్రియార్థములు అంటే శబ్దస్పర్శ రూపగంధాలు అవన్నీ విషయాల నుంచి మరలించబడినవో ఎవడికైతే మరలించబడతాయో నిగృహతాని తస్య అతనికి ప్రజ్ఞ అంటే ఆత్మతత్వ సాక్షాత్కారము ప్రతిష్ఠితము. ప్రతిష్ఠిత అంటే బాగా సుస్థిరంగా ఉంటుంది, అంటే మనకి ఎవడికైతే ఆత్మ సాక్షాత్కారం కావాలో, నాకు ఆత్మ సాక్షాత్కారం కావాలి నేనేం చెయ్యాలి ప్రశ్న, సమాధానం ఒకటే వాక్యం, ఇంద్రియములను ఇంద్రియార్థములను అదుపులో ఉంచుకోవాలి అయిపోయిన ఆన్సర్. ఈ ఒక్క ముక్క చెప్పడానికి మనం 75 శ్లోకాలు చదువుకుంటున్నాం. సరే తస్మాత్ అని చెప్తున్నాడు కదా, ఇంద్రియాణం ప్రవృత్తౌ దోష ఉపపాదితో యస్మాత్ తస్మాద్యస్యయతేర్ హే మహాబాహో నిగృహతాని సర్వశః సర్వ ప్రకారైర్ మానసాదిభేదైరింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. అంటే దీని ముందుగా మనకి శ్లోకాలు చెప్పుకొచ్చారుగా, అనేక విధములైనటువంటి ఉపపత్తులు, ఉపపత్తులు అంటే ఎగ్జాంపుల్స్ కారణాలు చూపించి అదే అర్థాన్ని మళ్ళీ చెప్పి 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 చివరిగా ఏం చెబుతున్నారు, తస్మాదస్య మహాబాహు అని చెబుతున్నారు. అంటే ఇంద్రియముల ప్రవృత్తిలో ఇంద్రియముల ప్రవృత్తి వలన దోషము, ఇంద్రియములు ప్రవర్తిస్తూ ఉంటే విషయముల మీదికి సమాహితమైన అంతఃకరణము లభించదు, సమాహితమైన అంతఃకరణము లభించకపోతే ఆ ఇంద్రియాలు ఈ అంతఃకరణని బలవంతంగా లాక్కుపోయి ప్రజ్ఞని హరిస్తాయి కనుక ఇంద్రియముల ప్రవృత్తిలోని దోషము చెప్పబడినది కనుక ఎవడైతే తన తన ఇంద్రియాలను మనస్సుని తర్వాత చక్షురాది ఇంద్రియాలను విషయములను ఈ భేదములన్నిటినీ అంటే శబ్దస్పర్శ రూపగంధాలనే విషయాల నుండి వాటిని అర్థం చేసుకుని వాటి యొక్క నష్టాన్ని తెలుసుకుని వాటినింటి మరల్చి ఉంటాడు, అలాంటి యతికి మాత్రమే బ్రహ్మాత్మైక్య విషయమైన అంటే ఆత్మజ్ఞానము సంబంధించిన విషయకమైన ప్రజ్ఞ సుప్రతిష్ఠితమవుతుంది. అంటే ఎవడైతే ఆత్మజ్ఞానాన్ని కోరుతాడో వాడు ఇంద్రియముల మీద ఆధిపత్యాన్ని దాన్ని అణిచివేయాలి. ఇంద్రియ జయము వాడికి మొట్టమొదటి ఆవశ్యకమైన కర్తవ్యము అనే విషయాన్ని ఇక్కడ చెప్పారు. చెప్పిన తర్వాత
योयम लौकिक वैदिक च व्यवहारा सह उत्पन्न विवेक ज्ञान से स्थित प्रज्ञ से अविद्या कार्यत्वात् अविद्या निवृत्तौ निवर्तते अविद्यायाः च विद्या विरोधात् निवृत्तिः इत्येतम् अर्थं स्फुटीकुर्वन् आहा चौतुनाडु एवटि या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागर्ति जागर्ति भूतानि सा निशा पश्यतो मुनेः या निशा रात्रिः सर्वपदार्थानां अविवेककरी तमः स्वभावात् सर्वेषां भूतानां सर्वभूतानां किं तत् परमार्थतत्त्वं स्थितप्रज्ञस्य विषयः यथा नक्तञ्चराणाम् अहरेव सत् अन्येषां निशा भवति तद्वत् नक्तञ्चरस्थानीयाम् अज्ञां सर्वभूतानां निशेव निशा परमार्थतत्त्वम् अगोचरत्वात् अतद्बुद्धीनां तस्यां परमार्थतत्त्वलक्षणायाम् अज्ञाननिद्रायाः प्रबुद्धः जागर्ति संयमी संयमवान् जितेन्द्रियः योगी इत्यर्थः यस्यां ग्राह्यग्राहकभेदलक्षणायाम् अविद्यानिशायां प्रसुप्तान्येव भूतानि जाग्रति इति उच्यते यस्यां निशायां प्रसुप्ता इव स्वप्नदृशः सा निशा अविद्यारूपत्वात् परमार्थतत्त्वं पश्यतः मुनेः अतः कर्माणि अविद्यावस्थायामेव चोद्यन्ति न विद्यावस्थायां विद्यायां हि सत्यां उदिते सवितरिस्व शर्वार्याम् इव तमः प्रणाशम् उपगच्छति अविद्या प्राक् विद्योत्पत्तेः अविद्या प्रमाणबुद्ध्या गृह्यमाणा क्रियाकारकफलभेदरूपा सति सर्वकर्महेतुत्वं प्रतिपद्यते न अप्रमाणबुद्ध्या गृह्यमाणायाः कर्महेतुत्वोपपत्तिः प्रमाणभूतेन वेदेन मम चोदितं कर्तव्यं कर्म इति कर्मणि कर्ता प्रवर्तते न अविद्या मात्रम् इदं सर्वं निशा इव इति जानन् यस्य पुनः निशा एव अविद्या मात्रम् इदं सर्वं भेदजातम् इति ज्ञानं तस्य आत्मज्ञस्य सर्वकर्मसन्न्यासे एव अधिकारः न प्रवृत्तौ तथा च दर्शयिष्यति तद्बुद्ध बुद्धयन्तस्तदात्मनः इत्यादिना ज्ञाननिष्ठायाम् एव तस्य अधिकारम् तत्रापि प्रवर्तकप्रमाणाभावे प्रवृत्तस्य अनुपपत्तिः इति चेत् न स्वात्मविषयत्वात् आत्मज्ञानस्य न हि आत्मनः स्वात्मनि प्रवर्तकप्रमाणापेक्षा आत्मत्वादेव तदन्तत्वात् सर्वप्रमाणानां प्रमाणत्वस्य न हि आत्मस्वरूपादिगमे सति पुनः प्रमाणप्रमेयव्यवहारः सम्भवति प्रमातृत्वं हि आत्मनः निवर्तयति अन्त्यं प्रमाणं निवर्तयदेव च अप्रमाणीभूतस्वप्नकालप्रमाणमिव प्रबोधे लोके च स्वस्त्व अधिगमे प्रवृत्तिहेतुत्वादर्शनात् प्रमाणस्य तस्मात् न आत्मविदः कर्मणि अधिकारः इति सिद्धम् ఇది సిద్ధం అదండి ఒక్క శ్లోకం రెండు లైన్లు చెప్పి ఇంత భాష్యం చెబితే మన పెద్దన్నయ్య ఎట్లాగండి మనకి యా నిశా సర్వభూతి భూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగ్రతి భూతాని సా నిశా పశ్యతో ముని సర్వభూతానాం
అంటే నిఖిలమైన అన్ని ప్రాణాలకు యా ఏ ఆత్మతత్వమును నిశ రాత్రి వంటిదై నిశ అగుతున్నదో. అంటే ఈ సర్వ ప్రాణులకి ఆ దాని మీద బుద్ధే లేదండి, అది కనపడట్లే, చీకట్లో ఏం కనపడుతుందండి. తస్యాం ఆ ఆత్మతత్వంలో సంయమి అంటే ఇంద్రియములను జయించినటువంటి యోగి జాగర్తి మేలుకొని ఉంటాడు. ఇస్యాం ఏ అవిద్య రాత్రి అందు భూతాని నిఖిల ప్రాణులను అన్ని ప్రాణులను జాగర్తి మెళుకుగా ఉంటుంది. పశ్యత ఆత్మజ్ఞానము కల మునే జితేంద్రుడైన ఆ యోగికి సా ఆ అవిద్య అనే రాత్రి నిశ అంటే నిశాప్రాయం అవుతున్నది. ఒక్క ముక్కలో చెప్పుకోవాలంటే, ఒకటే ఒక్క ముక్కలో దీని అర్థం మనం చెప్పుకోవాలంటే ఏం చెప్తున్నాడు అంటే, ఏమీ లేదండి, ఎవడికైతే ఇంద్రియ నిగ్రహం లేదు వాడికి ప్రపంచం అంతా వెలుగండి, అదేమో యోగికి చీకటండి. అంటే అది లేనిది, అది అవసరం లేనిది. ఎవడికైతే ఈ సర్వభూతాల మీద ప్రవర్తించటము అనేదైతే ఆత్మతత్వం అన్నది ఉందో అది మిగతా వాళ్ళకి చీకటిగా ఉంటే, యోగికి మాత్రం అదే కావాల్సింది, అదే వెలుతురు, అదే జ్ఞానం అని ఇక్కడ మనకి ఈ తత్వాన్ని మనకి చెప్తున్నారు. అంటే ఏం చెప్పారు ఇంతకీ, సోయం లోకే జన్మించాడు. ఏంటి జనించింది? వివేకము కలిగింది. ఎవరికి? స్థితప్రజ్ఞుడికి. అంటే ఏమైంది వాడికి స్థితప్రజ్ఞుడికి అంటే, అవిద్య తొలగిపోయింది. ఇప్పుడు అవిద్య తొలగిపోతే అవిద్య ఏం చేస్తుందండి? అవిద్య వల్ల జరిగేది ఏమిటి అంటే, అవిద్య కారణముగా ఈ లౌకికమైన వైదికమైన వ్యవహారాల్లో మనం మునుగుతాం. అవిద్య తొలగిపోతే లౌకిక వైదిక వ్యవహారాల నుంచి మనం నివర్తించబడతాం. అంటే అవిద్యకి విద్య ప్రతిపక్షం, విద్యకి అవిద్య ప్రతిపక్షం, అంటే ఆపోజిట్ అనమాట, దాని విరోధముది అని. కనుక ఏమిటవుతుంది? అజ్ఞానము వల్ల, అవిద్య వల్ల లౌకిక వైదిక వ్యవహారాల్లో చిక్కుకుపోతాడు కాబట్టి స్థితప్రజ్ఞుడికి ఆ అవిద్య తొలగిపోయి అవిద్య యొక్క ఫంక్షన్ అంటే కార్యము అయినటువంటి లౌకిక వైదిక వ్యవహారాలు కూడా తొలగిపోతాయి, నివర్తించబడతాడు కాబట్టి. అది ఎలా చేయగలుగుతావు అంటే, విద్యతోటే అవిద్యని పోగొట్టగలుగుతావు. కనుక విద్యతోటి అవిద్యని తప్పించవచ్చు. ఈ విషయము ఎట్లా అంటే, బాహ్య కరణాలు కొన్ని ఉన్నాయి, అభ్యంతర కరణాలు కొన్ని ఉన్నాయి. ఇవి రెండు ఏకకాలంలో కలిసి ఈ విషయాల మీదకి వెళ్తూ ఉంటాయి. కానీ ఆత్మ విషయం మీదకి వెళ్ళవు. ఎందుకుట అంటే, ఈ బాహ్య అభ్యంతర కరణాలు ఏకకాలమునందు ప్రవర్తించాయా, విషయాల మీదకి ప్రవర్తిస్తాయి. ప్రవర్తించలేదా, ఆత్మ విషయం ఎందు ప్రవర్తిస్తాయి. కానీ రెండిటి మీదికి ఏకకాలంలో ప్రవర్తించటం కుదరదు. అంచేత ఆత్మజ్ఞానం అన్నా విద్య వల్ల కలిగే ఆత్మజ్ఞానం వైపు కన్నా జ్ఞాని ప్రవర్తించగలడు, లేదా అవిద్యా మూలకమైనటువంటి లౌకిక వైదిక వ్యవహారాల విషయంలోకైనా ప్రవర్తించగలడు. ఇది మన మనసును చుట్టుకున్నటువంటి అవిద్య యొక్క కార్యములను మనము తొలగించుకుంటేనే, ఆత్మదర్శనం చేసుకుంటేనే ఈ అవిద్య అన్నది నివర్తించబడుతుంది. అంటే ఏం చేయాలన్నమాట, విషయ జ్ఞానములు, ఆత్మజ్ఞానములు, ఆత్మదర్శనము ఒకేసారి జరగవు అని ముందు తెలుసుకోవాలి. అప్పుడేమవుతుంది అంటే, ఆత్మజ్ఞానము కోసమని ఇంద్రియాలని వాటి విషయాలని
ప్రవేశించకుండా చిత్తములోకి ప్రవేశించకుండా నిరోధించాల్సిన అవసరం ఉంది. అందుకనే దీనికి ఇంతకీ ఈ విషయాల వైపుకి ఎందుకు ప్రవర్తిస్తామండి అంటే జ్ఞానికి ఏ స్థితిలో ఉన్నాడండి? సత్వ రజస్తమో గుణాలు మూడింటినీ అదుపు చేసాడు ఆయన, ఆ మూడు లేవు, నిర్గుణ స్థితిలో ఉన్నాడు. కానీ మిగతా అంటే ఈ ఆత్మజ్ఞానము కలగనటువంటి వాళ్ళు ఈ ఈ గుణత్రయ ప్రకోపం ఉంటుంది కనుక తమ స్వభావాన్ని చీకటితో పోలుస్తారు. అంటే తమోగుణ ప్రధానముగా ఉన్నటువంటి ప్రాణులకు ఇక్కడ నిష చీకటి అంటే తమోగుణ స్వభావాన్ని సూచిస్తుంది. ఈ తమోగుణ ప్రభావంగా ఉన్నటువంటి ప్రాణులకి అన్ని పదార్థాల మీదకి మనసు పోతూ ఉంటుంది. దాని యొక్క నిజ తత్వం తెలియదు, అందుకని దాంతో రాత్రి అన్నాడు. అదే స్థితప్రజ్ఞుడి విషయానికి వచ్చారనుకోండి, వాడికి పరమార్థతత్వం ఒక్కటే, ఆ పరమార్థతత్వము ప్రకాశ స్వభావము కలిగినది కనుక అది యానిష సర్వభూతాని తత్ర జాగ్రత్త సమ్యమి, అది వాడికి పగలుతో సమానం, అంటే ప్రకాశ స్వభావము. మరి ఈ పరమార్థతత్వం ఏదైతే ఉందో అది ఆ అజ్ఞానులు ఎవరైతే ఉన్నారో వాళ్ళకి చీకటి ఎందుకంటావయ్యా అంటే, ఎవరికి వాళ్ళకి నీకు పగలండి, ఇప్పుడు తెల్లవారుంది, మరి నాకు పగలేటప్పుడు మీకు కూడా పగలేగా? కాసేపు మీరు జ్ఞానులు నేను అజ్ఞానిని కాసేపు అనుకుందాం, అప్పుడు మీకు పగలైనప్పుడు ఈ కనపడే పగలు నాకు కూడా పగలే కావాలిగా. నాకు చీకటైంది మీకు పగలు, మీకు పగలైంది నాకు చీకటి, ఎట్లా అవుతుంది అంటే, నాయన రాత్రిపూట చరించే కొన్ని జీవాలు ఉంటాయి, నక్తంచరులు అంటారు, గుడ్లగుబ చెప్తారు ఉదాహరణకి. అవి ఎప్పుడు చరిస్తాయి? రాత్రిపూట చరిస్తాయి. రాత్రిపూట ఎందుకు చరుస్తున్నాయి అంటే వాటి దృష్టిలో అది పగలు, వాటి దృష్టిలో అది పగలు, కానీ పొద్దునపూట నిద్రపోతాయి. కానీ మిగతా వాడు అంటే అది చరించే సందర్భంలో వీడు నిద్రపోతాడు, అది నిద్రపోయే సమయంలో వీడు వెలుగుతూ ఉంటాడు. అలాగే ఆత్మజ్ఞాన శూన్యులకు కనపడనటువంటి అగోచరమైనటువంటివి అయినటువంటి వాళ్ళని నక్తంచరస్థానీయులు అన్నారు, అంటే చీకట్లో తిరిగేవాళ్ళు అని అన్నారు, అజ్ఞులు అన్నారు. కానీ పరమార్థతత్వం తెలిసిన వాడికి వాడికి మెడుకు ఉండే స్వస్థమేమో అన్నారు. అంటే ఈ అవిద్య ఉందే, వాడు ఆ అవిద్యలో కొట్టుకుపోతూ ఉంటే ఏ అవిద్య అనే చీకటిలో నిద్రిస్తూ ఉంటే అలా నిద్రిస్తున్నటువంటి అన్ని భూతాల శక్తి అది మేల్కొనేటటువంటివి అని చెప్పబడుతున్నాయో, అంటే అవిద్య అనే చీకటిలో నిద్రించే వారికి నిద్రపోతున్న వాడికి ఏమొస్తాయండి? కలలు వస్తాయి. అంటే కలలు చూస్తున్నాడు, ఏ అవిద్య వల్ల, ఏ అవిద్య అనే చీకటిలో నిద్రిస్తున్నటువంటి వాడికి కళ వస్తుంది కదా, కళలో కంట్లో మనకి అన్ని దృశ్యాలన్నీ కనపడుతూ ఉంటాయి. అలాంటి అద్వైత స్థితిలో ఉన్నటువంటి వాడు, అలాంటి అలాంటి ద్వైతావస్థలో ఉన్నటువంటి వాడు ఆ అవిద్యారూపంలో ఉండటం వల్ల వాడికి పరమార్థతత్వం తెలియటం లేదు. అందుకని వాడికి ఎప్పుడైతే పరమార్థతత్వాన్ని తెలుసుకోవటం లేదు, వాడికి అవిద్య నుంచి నివృత్తుడు కాలేడు. కానీ జ్ఞానికి అలా కాదు, సన్యాసికి అంటే సంయమనముగా మనసుని నియంత్రించుకున్నటువంటి వాడికి ఆ అజ్ఞానికి ఏదైతే రాత్రో వీడికి అది పగలుగా కనపడుతుంది.
అంటే అజ్ఞానికి పరమార్థావస్థ అంటే ఏంటంటే నిశ రాత్రి, జ్ఞానికి ద్వైతావస్థ నిశ వంటిది. కనుక అవిద్యావస్థలో ఉండేటటువంటి ఈ క్రియ దాని యొక్క ఫలములు ఇవన్నీ కూడా వాడు ఆశలు, అంటే నాకు ఇది కావాలి, ఇది నేను చేస్తున్నాను ఇది నాకు కావాలి, ఇది నేను చేస్తున్నాను ఇది నాకు లాభం, అంటే కార్యకారణము ఒక ఒక సంకల్పము, దాని యందు ఒక కర్మ, దాని యొక్క చేత, దాని యొక్క ఫలితము, ఇవన్నీ కూడా వాడికి భాషిస్తూ ఉంటాయి. అంటే వాడికి కర్మలు విధించబడ్డాయి విద్య చేత, అంటే జ్ఞానము చేత. ఈ అవిద్య తొలగిన తర్వాత అప్పుడు తొలగినా కూడా మళ్ళీ వెనక్కి మరలాడా మళ్ళీ చీకటి అవుతుంది. కనుక ఎటువంటి ఊగిసలాట లేకుండా జ్ఞాని జ్ఞానమునందే చిత్తమును ఉంచవలేదు. మళ్ళీ కర్మ వైపుకి, వాటి ఫలముల మీద ఆశకి, వాటి యందు మళ్ళీ విధించబడిన కర్మలను ఆచరించడానికి, ఇవన్నిటి నుంచి ప్రవర్తించకుండా ఉండితే, ఆ స్థితి సంభవిస్తే, అవిద్య పూర్తిగా నివృత్తమైతే, అవిద్య నివర్తి అంటే పక్కకి తొలగించబడటం కాదు సమగ్రముగా తొలగించబడితే, అప్పుడు కలిగిన ప్రతీతి ఏమిటయ్యా అంటే ఆ విద్య వల్ల ఇక వాడికి కర్మలు సంభవించము. ఎందుకుట? ఒకసారి సూర్యుడు ఉదయిస్తే ఎంత దట్టమైన చీకటైనా సరే అలా మాయమైపోతుంది. ఇంతకీ సూర్యుడు వచ్చాక చీకటి సామాన్ సందుకు వెళ్తుందా? సూర్యుడు రావటము అనే జరిగే సందర్భంలోనే చీకటి మాయమైపోతుందా అన్నది ఒక ప్రశ్న మనం ఆలోచించుకోవచ్చు. సూర్యుడు వచ్చి ఇంకా నేను వచ్చానండి అనగానే వెళ్ళటం కాదు, సూర్యుడు వచ్చాడు అంటే చీకటి లేదు అని అర్థం. అంటే సూర్యుడు ఉదయించిన వెంటనే ఆ రాత్రి నుంచి ఉన్నటువంటి ఎంత చీకటి అయినా సరే క్షణంలో నశించిపోతుంది. అలాగే ఒకసారి విద్య ఉదయిస్తే, సమ్యజ్ఞానం కలిగితే అవిద్య నశించి తీరాలి. కానీ ఈ విద్య రావటానికి పూర్వం ఉన్నాయే, ఈ రావటానికి ముందు కొన్ని బాధకాలు ఉంటాయి మనకి అవిద్యతోటి, అవన్నీ కూడా నశిస్తాయి. కనుక క్రియాకారక భేదములతో ఉన్న స్వరూపమైన ఈ బుద్ధి నుంచి, కర్మహేతువు నుంచి మరల్చి, స్వకర్మల యందు మళ్ళీ నివృత్తుడు ప్రవృత్తుడు కాకుండా ఆపి, బుద్ధిని ఆత్మజ్ఞానమునందే నిలిపి, జ్ఞానోదయం కలిగిన తర్వాత కూడా ప్రమాణ బుద్ధితో ఏది స్వీకరించాలి ఏది స్వీకరించకూడదు అనే జ్ఞానముతో మళ్ళీ విషయముల మీదకి లంపటముల మీదకి మరలకుండా, విషయలంపటుడు కాకుండా తాను ఆత్మజ్ఞానముతో పొందినటువంటి ఆ అనుభవంతో అలాగే అక్కడే ఉండాలి అనే విషయాన్ని మనకి ఇక్కడ బోధపరుస్తున్నారు. అంటే ఎవడైతే విద్వాంసుడు అంటే జ్ఞాని ఉన్నాడో వాడికి కర్మలయందు అధికారము లేకపోతే మరి దేని యందు కూడా అధికారం లేదంటావా? ఒకటి, ఎవడికైతే అవిద్యాస్వరూపముతో ఈ భేదంగా కనపడేటువంటి చీకటి వంటిది అనేటువంటి చెప్తున్నావు, అలాంటిది ఆత్మజ్ఞానికి సర్వసన్యాసమునందు మాత్రమే అధికారం కానీ కర్మ మార్గమునందు అధికారము లేదు అని అంటున్నావా అని ఒక ప్రశ్న వేశాడు. అందుకని తద్బుద్ధయః తదాత్మానః అనేటటువంటి శ్లోకాల చేత జ్ఞానికి జ్ఞాననిష్టమందు మాత్రమే అధికారము, ఇతరముల యందు అధికారము లేదు. జ్ఞానికి జ్ఞాననిష్ట యందు మాత్రమే అధికారము అని చెప్పాడు.
అంటే అని ఈ విధంగా ఈ యానిషా సర్వభూతాని అనేటటువంటి ఈ శ్లోకం ద్వారా మనకి ఆత్మజ్ఞాన స్వరూపము కలిగిన తర్వాత తిరిగి మళ్ళీ ఈ ప్రమాణంతో ఇది చేయాలి, ఈ ప్రమేయంతో ఈ వ్యవహారం చేయాలి అనేటటువంటివి సంభవించవయ్యా. అంత్య ప్రమాణమైన ఆత్మకు ప్రమాతృత్వమును నివర్తింప చేస్తుంది. అంటే అద్వైత స్థితి కలిగిన తర్వాత మళ్ళీ వాడికి ప్రామాణ్యం ఎట్లా సంభవిస్తుంది, ఇది దేని ప్రమాణంగా తీసుకుంటాడు అంటే ఆత్మజ్ఞానము ఆత్మకి ప్రమాతృత్వము. ప్రమాతృత్వము అంటే తెలుసుకునేవాడు ప్రమాత, తెలుసుకునేవాడు ప్రమాత, తెలుసుకోవలసింది ప్రమేయము, తెలుసుకునే విధానము ప్రమాణము. ఇవి నివర్తించబడి అంటే తాను నివృత్తుడై జాగ్రత్తావస్థ యందు మెళుకుతో ఉన్నప్పుడు స్వప్నకాలం ఏమైంది, పోయింది, అప్రమాణమైంది. అలాగే తను జ్ఞాని అయిన తర్వాత విషయ వాసనలన్నీ కూడా అప్రమాణికమవుతాయి. కనుక జ్ఞాననిష్ట విధిగా, జ్ఞాననిష్ట విధి కలిగిన జ్ఞాన మహాత్మ్యముతోటి మాత్రమే ప్రాప్తిస్తుంది. ఆత్మజ్ఞానికి కర్మ సన్యాసమునందు మాత్రమే అధికారము. కర్మలయందు కర్మ ఫలములయందు అధికారము లేదు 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 అని చెప్పి రూఢిగా చెప్పి ఇక్కడికి కర్మ సన్యాసము అని సర్వకర్మ సన్యాసమునందు మాత్రమే ఆత్మజ్ఞానికి అధికారము, ఇతరములయందు కాదు అనే విషయాన్ని ఇక్కడికి రూఢి చేశారు కృష్ణ పరమాత్మ. ఇది రూఢి చేసిన తర్వాత ఏం చేస్తాడు, ఏం చెప్పబోతున్నాడు అంటే అది మనం రేపు చూద్దామండి, ఇవాళ ఇక్కడ ఆపుకుందాం. మనకి జరిగేది ఏంటంటే మనం ఎంత ముందుకు వెళ్తున్నా వెనకదారి, ఇది ఇవాళ్ళది కాదండి. ఈ నేను చేయాలి నేను చేస్తున్నాననే భావన గతంలో ఎన్ని జన్మలు ఎత్తొస్తే వచ్చావో మనకి తెలియదు. ఇన్ని జన్మల నుంచి పోగేసుకున్న అవిద్యని ఒకసారి తొలగించుకోవడం అనేది అసంభవంకి దగ్గరగా ఉంటుంది, కానీ సంభవమే. ఎందుకు, స్వామి యొక్క అనుగ్రహం ఉంటే సంభవమే. దానికి ఏం చేయాలి అంటే ఏమి చేద్దరానైనా నీ ఇంద్రియాలని వరుసపరచుకో చాలు, మనస్సుని వరుసపరచుకో చాలు. ఇది కష్టమైన విషయం. దానికోసం ఇన్ని రకాలుగా ఇన్ని ఉపపత్తులతో చూపిస్తూ చెప్పింది ఏంటంటే నీకు సర్వకర్మ సన్యాసము మాత్రమే అధికారము యోగికి, వాడికి మాత్రమే ఆత్మజ్ఞానం కలుగుతుంది అని చెప్పి రూఢి చేసి వాడికి వదిలేశారు. మిగతా ఏం చెప్తారో అది రేపు చూద్దామండి, ఇవాళ ఇంకా ఓపిక లేదు. నమస్తే. సార్ నేను రేపు రాలేనండి, క్లాస్కి రావటం లేదు. అలాగే అలాగే అండి సార్, మీకు ఇన్ఫార్మ్ చేద్దాం. అలా పర్లేదు.